팽커펑 가자, 가자, 가면 무도회 가자, 가자 무슨 소리지? 짠! 가자, 가자, 같이 가자 가비야, 어디 가는데? 가면 무도회 우와, 재밌겠다 우리도 가도 돼? 물론이지 야호, 가다, 가다, 가면 무도회 신사 숙녀 여러분 가면 무도회에 오신 것을 환영합니다 가면 무도회 시작해요 가면을 쓰고 춤춰요 가오리, 가면, 가리비, 가면 나는 가위손, 가재 가가, 가가, 가오리 가가, 가가, 가리비 딩가딩가, 딩가딩가 신나는 가면 무도회 띵가딩가 띵가딩가 가면 무도회 시작해요 가면을 쓰고 춤춰요 가방을 메고 가지를 들고 나는 가위손, 가재 가가, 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 가방 가가, 가, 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 가지 딩가딩가, 딩가딩가 신나는 가면 무도회 신나는 가면 무도회 예예예예 예예예 후 가방 메고 가자 가자 하니야, 가방 속에 뭐 들었어? 아, 가방 속에 가위 우와 가지 가면무도회 이야기책 우와, 가면무도회 이야기책? 재밌겠다, 얼른 보자 오늘은 바다왕국에서 가면무도회가 열리는 날이에요 바다 친구들이 가면을 쓰고 신나게 춤을 춰요 가오리 가면을 쓰고 으쓱으쓱 가, 가, 가오리 가면 가리비 가면을 쓰고 흔들흔들 가, 가, 가리비 가면 가재도 신이 나서 싹둑싹둑 집게춤을 춥니다 내가 멋진 묘기를 보여줄게 가, 가, 가위손 싹둑싹둑 가재는 집게발로 바지를 싹둑싹둑 멋지게 잘라주었답니다 와아 가면무도회 가면무도회 가면 쓰고 춤춰요 다함께 시작 가, 가, 가오리 가면 쓰고 춤춰요 가, 가, 가리비 가면 쓰고 춤춰요 가, 가, 가방 가방 메고 춤춰요 가, 가, 가지 가지 들고 춤춰요 띵가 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 신나는 가면무도회 오늘 가면무도회에서 정말 멋진 친구들을 많이 만났지 응, 가로 시작하는 바다삼총사 가재, 가오리, 가리비 전부 가로 시작하는 바다 친구들이야 가면무도회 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 우와, 정말 그렇네 이번엔 우리 차례야 우리도 바다 친구들한테 뭔가 보여주자 좋아, 가로 시작하는 친구들이니까 아, 우리가 몸으로 가를 만들어보는 건 어때? 좋아 몸으로 가면무도회 몸으로 한글 가면무도회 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 두 손배꼽이 창 옆으로 돌아 휙 허리 숙여 인사하면 장기역 기역 기역 발을 모으고 창 허리 축혀서 쭉 앞으로 나란히 모음 아 아 장기역과 기역 모음아 만나 아 모음으로 한글 체조 가 가 몸으로 한글 가 만들기 가 가 가 가 가 한글 어 이것 좀 봐 가면무도회 댄스웅을 뽑습니다 오 히히 춤이라면 나도 자신있는데 나도 나도 헤헤 댄스왕은 나라고 워워 춤만 잘 춘다고 되는게 아니야 노래에 가가 나올 때마다 글자 가가 쓰여진 물방울을 터뜨려야 해 신나게 춤추며 물방울을 많이 터뜨리는 사람이 바로 댄스왕이지 터뜨려 팡팡 터뜨려 팡팡 그럼 뮤직 큐 mek 축적 가면 무도회 시작해요 가면을 쓰고 춤춰요 가면 vedere 가리비 나는 가면 explorer 카미 칼 하면 이번엔 좀 더 빠르게 춤추면서 물방울을 터뜨려 볼까? 더 빨리 댄스 댄스! 동년 무도회 시작해요 동년을 쓰고 춤춰요 가오리 가면 가리비 가면 나는 가오의 손 까제 까가가가 가오리 까가가가 가리비 딩가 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 신나는 과연 무도회 굉장해! 하니와 그리 모두 물방울을 잘 터뜨려줬어 그럼 이번 가면 무도회 댄스왕은 그리! 오늘 가면 무도회 진짜 진짜 재밌었다 그치? 응! 가자 가자 같이 가자 아재야! 또 어디 가려고? 내가 지금 어디 가는 거지? 아 맞다! 이제 그만 집에 가야지 가자 가자 집에 가자 하나다라마바사 아자차카타파하 하나다라마바사 아자차카타파하 하나다라마바사 아자차카타파하 핑크퐁과 함께 신나게 불러요 재미있는 한글 게임을 따라해요 핑크퐁! 한글이 팡팡! 친구들 모두 한글놀이 즐거웠나요? 그럼 우리 모두 한 번 더 글자, 가가 들어간 단어들을 연습해볼까요? 아자차카타파하 가즈가 가가가 춤을 춰요 가가가 딩가딩가 딩가딩가 하! 가오리가 가가가 춤을 춰요 가가가 딩가딩가 딩가딩가 하! 가리비가 가가가 춤을 춰요 가가가 딩가딩가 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 하! 가방 메고 가가가 인사해요 가가가 딩가딩가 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 하! 가지 들고 가가가 인사해요 가가가 딩가딩가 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 하! 가면 쓰고 가가가 춤을 춰요 가가가 딩가딩가딩가딩가 가! 숲속 놀이터에서 나비와 나무늘보가 여러분을 기다리고 있어요 하니와 그리와 함께 지금 바로 만나러 가요 기대해! 한글이 팡팡! 핑크퐁 영상 재미있었어? 구독 버튼을 눌러줘 구독해! 유튜브에서 핑크퐁을 검색해 주세요